అనుకున్నట్టే దేవర పోస్ట్ పోన్ అయిపోయింది. తాజాగా బిగ్ సర్ప్రైజ్ ఇస్తూ కొత్త రిలీజ్ డేట్ అనౌన్స్ చేశాడు ఎన్టీఆర్. అయితే దేవర వెనక్కి వెళ్తుందని అనుకున్నారు, కానీ మరీ ఇంత వెనక్కి వెళ్తుందని అనుకోలేదంటున్నారు అభిమానులు. ఆర్ఆర్ఆర్ తర్వాత అంతకు మించి అనేలా దేవర సినిమా చేస్తున్నాడు తారక్. జనతా గ్యారేజ్ కాంబినేషన్ ను రిపీట్ చేస్తూ ఊర మాస్ సినిమా చేస్తున్నారు కొరటాల శివ, ఎన్టీఆర్. ఇప్పటికే ఈ సినిమా షూటింగ్ జెట్ స్పీడ్ లో జరుగుతోంది. అయితే ఈ మధ్య దేవర సినిమాలో విలన్ గా నటిస్తున్న సైఫ్ అలీ ఖాన్ కు షూటింగ్ లో గాయాలవడంతో ప్రస్తుతం షూటింగ్ లో బ్రేక్ పడింది. ఈ నెల చివర్లో తిరిగి దేవర షూటింగ్ స్టార్ట్ చేసే ఛాన్స్ ఉంది. సైఫ్ లేని సన్నివేశాల చిత్రీకరణకు ప్లాన్ చేస్తున్నారు. కానీ షూటింగ్ అనుకున్న సమయానికంటే కాస్త డిలే అవ్వడం, పైగా సమ్మర్ లో ఏపీ ఎలక్షన్స్ ఉండటంతో దేవర సినిమాను వాయిదా వేశారు. యంగ్ టైగర్ ఫ్యాన్స్ అంతా ఏప్రిల్ 5 నుంచి దేవర ఏ డేట్కు వెళ్తుంది అని ఈగర్ గా వెయిట్ చేస్తుండగా బిగ్ సర్ప్రైజ్ ఇచ్చారు. ముందుగా ప్రచారం జరిగినట్టుగానే దసరా బరిలోకి దూసుకొచ్చాడు దేవర. లాంగ్ వీకెండ్ ను టార్గెట్ చేస్తూ అక్టోబర్ 10న దేవర పార్ట్ 1 గ్రాండ్ గా రిలీజ్ అవుతుందని అనౌన్స్ చేశారు. దసరా సెలవులు దేవరకు కలిసొచ్చేలా ప్లాన్ చేసుకున్నారు. గురువారం రోజు దేవర రిలీజ్ కానుంది. దీంతో లాంగ్ వీకెండ్ కలిసి రానుంది. ఇక కొత్త రిలీజ్ డేట్ అనౌన్స్మెంట్ సందర్భంగా సాలిడ్ పోస్టర్ రిలీజ్ చేశారు. భయానికి భయం పుట్టేలా అక్టోబర్ 10న ఎలక్ట్రిఫైయింగ్ సునామీ వస్తుందంటూ ప్రకటించారు. ఈ పోస్టర్ లో యంగ్ టైగర్ లుక్ మామూలుగా లేదు. యుద్ధానికి సై అన్నట్టుగా అదిరిపోయే లుక్ లో ఉన్నాడు ఎన్టీఆర్. దీంతో దేవర అంతకు మించి అనేలా ఉంటుందని మరోసారి చెప్పేశాడు కొరటాల. మరి దేవర ఎలా ఉంటుందో చూడాలి. హిట్ టీవీ ప్రెజెంట్స్ లైక్, షేర్, కామెంట్. టీవీ వాళ్ళకు కూడా నేను ఒక సర్ప్రైజ్ ఇద్దాం అనుకుంటున్నాను. మీరు మాత్రమే జెస్సీ ఎందుకు అయ్యారు? ఇలాంటి అమ్మాయిలకి పిలవడానికి బాగుంటుంది. చందు సాయికి లైక్ యూ అండ్ హ్యావ్ ఏ జనాలకి ఒక పేరు నచ్చిందంటే దీనికి ఒక ప్రాసెస్ ఉంటుంది. ఎందుకు ప్రాసెస్ డైరెక్ట్‌గా వెళ్ళిపోదాం. ఏదైనా ఒకటి మర్చిపోయినావా నువ్వు? మర్చిపోయినా మేడం. ఏం మర్చిపోయావు? నా గుండె. ఏదో ఆ టైంకి మన సుడి బాగుంటే ఎవరన్నా చూపిస్తే రాయగలం కానీ డోర్ టు డోర్ సేల్స్ చేసేవాళ్ళు. శారీ వస్తుంది, శారీలో వెనకాల కట్టుకుని